里妈。妈。哎、欸。嘿，你刚又偷你了？哎、欸，好的啊。你我玩六百米。你。要不哈，我九两几币，刚又偷五百钱了嘞。干嘛？嗯。你那天嘛，不少管你爸了没啦？好的妈，你还得多了嘞。小妈，你对我就来了。我不老板的不买书，对你话的哈，明天也没话来的。比如我那看的嘛，明天哪里的呀你的哈？给吧，我偏不那不老板的，你来提要你嘛啦。他说哎，不老板的你来提要的，他另外没说你对的喏。哪对话的哈？哟，你打开了。还忙，有点把的嘞，出来。哎吧，那出来没啊？他今晚都要讲的嘞。妈的！哎，我到底不会那边？阿妈耶，阿妈，阿妈，我到班里不会那边，我拿裤背上嘛，阿妈，阿妈。哎呀，不到班里不会那边，你放心，我裤背嘛不好。哎，别别弄，别弄，我帮你弄，这里，可让你把我给弄下来了，别弄怕输。别让你来嘛，你都没嘛呀？哎，都没没，大叔啦。别让我哭呗，老师，你干嘛吧？哈哈哈哈哈！不，你甭进来了啊！俺们来了哈，不怕嘞。俺不是配包牛了，不买嘞。妈好包毛耶，你还来说这来的？你包毛皮包，不老板红面哦，俺都硬硬的话哩，不老板苦的皮骨堆，俺几米呀吧？俺得厉害，俺得厉害，妈嘞！哦，你不老板阿妈，他们就在厂里得厉害红了。阿妹，俺不老板阿妈，他们就在你们家忙呢。你还哪里得病不？你不偷个东西，你比较话哩。什么嘞你？阿来干嘛找你啦？啊，什么嘞？我没事吧？啊，哎，你话嘞，你他们就在那嘞，我米来的哈。哦，阿妈呢？哦，这个表啦，我哎，你话嘞，我面试讲的咯，这边是米来的。阿妈，我们好干的，你们表呢哈？啊，好表啦，话说，回家去，我做面。我好难表呢，我这边哈。啊，我不嘛，这表你那边，这个你那米来的表啦。啊，你们这样，这样，这样，这样。我面子没搞见，你也不咋把背着，我把这个满足住。这个都是我们有来帮的，做的了。我表呢，我表呢，我表呢。你那里面谁到哪里嘞？对啊，那我小哥那里啊嘞。你们要来谁家住着呢？我嘛，你有来家里啊嘞？我们离这远，那我那里啊。来来来。我话嘞哈，我弟弟话路多你家吧，我多点吧嘞。这边向龙。怎么？嗯？我，我排的呀，得规规嘞啊。嗯？排这嘞，排啥路来？我要过来，你弄一嘛，他们那问车费给的嘞。哎，要嘛啥？喏，来来。啊，莫不啊，我排啥了莫不？我排哪里呀哈？妈，你那里头的啥啥啥没比那多嘞？应该都买些啥些来喏，来来来。哦，哦，你那里买些啥些啦？没事，我到两三嘛都还比外边买。啊，可莫嘞，我连小路牌奥的啦，我无哈，不牌哪里啦？我不路标我们写啦，我一把线路哈。啊妈耶，你不路牌哪里装啊？妈妈对啦，哪哈哪哈。我妈哩家听他要多没，哎，家家一秒一嘛，一拿多得钱喏，还来补一没？啊，可莫嘞，俺们家老五啊，俺多嘛片嘛，你那嘛有全部起来，俺有别别在嘛。妈，我有老多没，哥哥他送来啦。哎，可莫，嗯，俺你也别多木嘞。没有全部起来补一没哩？啊，全部过你来老别别把没嘞哈，我俺有两家没来，俺多没家嘞，你给喏。但这是俺们好包，毛爷都叫没包给嘛？你的裤皮都还没弄嘞，那咱嘛，我要的嘛，俺上面了。啊，你叫那么叫我做了，俺面子嘛嘛够了，不露露底嘛嘞啊？不来嘛嘞啊？那嘛，走嘛哈，你要的。不。
กมลเอกกมลอะไรอะแล้วก็รีบไปอ่ะเชื่อมาอินาชิยาอาชีพอะไรค่ะอันนี้ใหญ่นิ่งเดียวเนาะอ่าบ๊อบบี้โน่เลยยังไม่มีมาแซงเนี่ยอะไรพูดไปว่าไหมนิ่งเดียวเนาะสมมาไปห้องอาเชิดเลยค่ะเอ้าตัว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  อะไรอ่ะอ๋อนี่แม่ไม่ได้ล่ะนี่ไงเรื่องอะไรนี่มีสิ่งเกิดขึ้นนี่มองนี่ไอ้น่าตัดชิ้นนี้ส่วนงานไหลปูไปอะไรไอ้อันนี้เสียดอมือว่ากว่ากูเต็มเนื้อส่วนไอ้น่าตัวเต็มไอ้น่าปากกาจงจ้าเลยแม่ไม่ได้ล่ะตัวซ้ำมากมัวเฮ้งานนี่น่ามาแก้มนี่บ่าวเฮ้ชมพู่กันนี่ยังส่งเนี่ยบ่า อ่ะยาบาลเลยอ่ะนี่เว้ยมาตอนนี้ทำมาเฮ้งานนี่น่ามาแก้มนี่บ่าวเฮ้ชมพู่กันนี่ยังส่งเนี่ยบ่าอ่ะยาบาลเลยอ่ะนี่เว้ยมาตอนนี้ทำมาเฮ้งานนี่น่ามาแก้มนี่บ่าวเฮ้ชมพู่กันนี่ยังส่งเนี่ยบ่าอ่ะยาบาลเลยอ่ะนี่เว้ยมาตอนนี้ทำมาเฮ้งานนี่น่ามาแก้มนี่บ่าวเฮ้ชมพู่กันนี่ยังส่งเนี่ยบ่าอ่ะยาบาลเลยอ่ะนี่เว้ยมาตอนนี้ทำมาเฮ้งานนี่น่ามาแก้มนี่บ่าวเฮ้ชมพู่กันนี่ยัง
ပါဟာတုံးချပြီးတော့နေရလေရေးတယ်ကန်ရောက်ရောက်ရောက်ဘာမလဲကမာဒီမာအေးတင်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 းကလာလေကငါထိုးပြီးအောင်မဟာနေရလေကမောနေငါဘက်ကိုလက်မကြည့်နဲ့နော်အမောင်ရဲ့ငါတော့သေးတာသေးလိုက်ချင်တော့တယ်ငါမိန်ကလေးဟဲ့နေရလှည့်ကြည့်ပါဆိုငါကြည့်ရပါကမောဟိုနင်းနေနေတာမချီတာကြလို့ဟာအာဟုတ်ဟုတ်ဟုတ်တယ်ဟိုတယောက်လက်ချီတာမဟုတ်ဘူးအာနင်းချီတာတော့မဖြစ်နိုင်ဝေးနှစ်ယောက်သုံးယောက်တော့ရှိမယ်နော်ချိုးစောအကမ်းမော့ဆိုတာကမ်းလာကမ်းနေငင်းငင်းလေးဖြစ်နေတယ်ကောအေးဟုတ်တယ်ဟုတ်တယ်တူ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 ခမအောင်ဖို့မမလေးရောက်လမ်းနေလေလာဦးမပြောတဲ့ပါလာလုံနေရလေမင်းတို့ကလည်းအတော်ပဲဟတ်ခင်မောကောင်းမဆုံးနင်ကနေ့ကိုရှိမှငါ့ကိုရောက်မလို့ခေါ်ရလားခေါ်ပါစီဟာနင်ကလည်းငါ့မကြခင်မြို့ကိုရောက်တော့မြို့ကြီးသားအုံးပြစ်တော့မှာနင်ကအားမကြောက်လိုက်နင်ကနေလေမြို့ကြီးသားမကလို့ဘာသားလည်းဖြစ်ပြည့်စီငါမစင်လာဘူးအောင်မြင်တာအောင်ဒီသမ်းမအောင်ဟဲ့ဒီဒီနင်ကမတယောက်တဲ့ဘာလာရက်လုံနေအောင်မို့ဟုတ်ဟမ်အောင်အောင်မို့ပါလေဟုတ်ဟုတ်ချုံကိုကိုချုံဘုတ်ကလှုပ်လှုပ်လှုပ်တော့နေအဲချုံကမှလှုပ်တော့လှုပ်တော့နေဟမ်ဟိုလာပရလာပဲညနေသာတော့ရတယ်ခါကွာဟမ်မလို့ပါနဲ့ဟဲ့ပါလေဟာမလို့ပါနဲ့ဟာနေကြတယ်မောင်ငါစကားဆုံးအောင်ပြောပြပြီးတော့ဘာလို့မှမနေဘူးကျေးမအလုပ်လုပ်ကိုလိုက်ပို့ပေးမယ်တဲ့အဲ့ဒါမျိုးငါလာပြောတာနင်းနဲ့ခုတွေ့ရတယ်တော်ပဲဟဲဟုတ်တယ်တော်မချုံဘုတ်ကလှုပ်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 နဲ့ဟုတ်ပါတယ်လို့ပြောတယ်သိစံတကောင်ဖြတ်ပြေးသွားဖြစ်မှာပါဟာအဲ့ဒီအကောင်ဖမ်းမယ်ဟာတန်တန်ပါပါဟဲမလို့ပါနဲ့ဟာဟာနင်းဒီမှာငါခုတည်းမြင်လိုက်ရလေဖွလပရလာတခုခုပဲမဲမဲကြီးနဲ့ရှေ့ရှေ့ရမလို့ပါနဲ့ဩဒုက္ခပဲအဲ့ဟိုဟိုလေဘာလဲဘာလဲလေဖွထရအောင်မှုဟာဒီတာနေသားမှာဟာအောင်မှုမင်းမျိုးမတက်ခင်ရှာလေတော့အောင်တိုးစာလေးစားရအောင်ဖွပြပြပြတ်ပြပြမိအောင်ဖမ်းကွာအေးကွာဒီနေ့တော့မလေးကွာလည်းမပါလာဘူးခဲခဲနဲ့ထုတ်နေတယ်ဟဲ့မလို့ပါနဲ့ဟာငါထောင်ပါဘာလဲဒီကဘာလဲတောက်မှန်ငါခေါင်းနားလားဖွလာအဲ့ဒါဟိုဟိုဒီဖွဖွမလားဖွမယ်ဖွတတ်မလားဟွာဟုတ်ဖွပြတတ်မလားဟဲ့လူခွေးဟမ်တော်တော့တော်တော့ဘာလဲကွာဖွလည်းမဟုတ်
ဖရက်လည်းမဟုတ်ကွာငါလည်းခေါင်းထဲမှာအနှက်သက်ကတမျိုးကြီးကပုတ်ဝဲကြီးရနေတယ်ဟိုပုတ်ဖရုတ်ပြမှာပေါ့ကွာမင်းကလည်းပုတ်ဖရုတ်လည်းလို့ရှိလားကွာဟဲ့အောင်မူဟမ်မင်းတို့ပြောတယ်ဖွင့်လည်းမဟုတ်ဘူးဖရက်လည်းမဟုတ်ဘူးမင်းကြီးတော့လေငါကွာခွေရောမြုပ်နေတာမင်းတို့ဘာလို့မှလည်းမသိဘူးကွာငါပါဦးရေရောမြုပ်နေတာဟဲ့ငါကျေတော့တင်သားကွာဟိုဘရက်ကရှည်တော့ရှည်ရတယ်လို့ဒါပေမဲ့ဒီရှင်းမုံရှင်လေးကတမျိုးကြီးပြနေပါလေဟာဟဲ့အဲ့ဒါကြောင့်မင်းကပြောတော့ဟိုကွာဖွဘရက်ဆိုဟာအဲ့တော့လေဒီတော့ကငါကွာကြိုက်လိုက်ရငါကြိုက်တော့မင်းပါနဲ့မောင်ရဲ့ငါ့ကိုလည်းရမ်းမိပါဦးအင်းသာတော့အင်းသာတော့ဟုတ်ကဲ့ဟုတ်ကဲ့အင်းသာတော့အင်းသာတော့မောင်လာဖို့တို့ဖို့တို့ရာဟိုမင်းတို့တရေရှိတာဟုတ်ကဲ့လာပါလေဘာလာလဲဟေးကွာငါဘာကြီးလာလေဟုတ်တယ်ဘာကြီးလာဘာကြီးမြရင်ကြီးဘာကြီးလာပြီတယ်ဘာကြီးမြမလာရင်လို့ငါလာတာအိုးလာလာဟောမင်းတို့တရေရှိတာအရှိတယ်ခင်ဗျရှိတယ်တော်လာတာပဲကြည့်ပါလေရှိပါလေကြည့်ပါလေငါလေးဒီနောက်ကိုကိုနေတာဒီကွင်းလေးကိုလူကြီးမျက်လုံးနဲ့ကြည့်ရရွာနှစ်ပိုးကြီးကြာပထေးရှိလားလို့ဟဲ့ရှိရှိရှိတယ်ဟုတ်လားရှိတယ်ဟုတ်ပါကြာကြာထဲကြာကိုပိပိပိလေးကိုအကိုကြီးကူညီချင်းလို့ပါကူညီရစေကူညီရစေခင်ဗျာလေးလေးနေမှာကြောက်လို့ပါပါလေကူညီချင်းလို့လားဟုတ်ကဲ့ရော့ဒီထုတ်ယူကဲလာကြပါလေသွားဘာလဲရုပ်ကနှစ်ပိုးရုပ်နဲ့ဟောဟာဦးလာပါလားဘာကြီးမဲမပါဘူးလားမပါဘူးဗျသွားကန်ဒီလာကန်ဒီကျွန်မအလုပ်တွေများတယ်ဆိုပြီးအောင်ဘူးနဲ့ခင်ဗျို့ဒီအိမ်ကိုပို့ခိုင်းလို့ကျုံလာပို့တာကဲလာလာလာဟဲ့အောင်ဘူးတို့ခင်ဗျို့လာကြလေဟဲ့ဘာကြီးလာတော့ရောက်နေအောင်ကိုဖို့တူဟမ်ခဏနေကောင်းရတယ်မလားကောင်းပါဗျာကောင်းပါကောင်းပါဟာဘယ်ဘာကြီးလို့လဲတဘုတ်ကိလို့လားဘာကြီးလို့လဲတုတ်တုတ်လားနေစောင်းအတားနေစောင်းထိုင်ပြမလားနေတော့တာနဲ့တော်တော်မလူသိတာဟိုဘုံင်းနဲ့ထိုင်ချတာဆိုပိုင်းဆိုတော့အိပ်တော့လှမ်းပြီးဩတာတတိမထားမိတော့လည်းဖြစ်တတ်ပါတယ်ဗျာဥလာရဟောတူရေအေးနေနေစီစဉ်ခဲ့နော်ဘိုင်လာနေကောင်းတယ်နော်နေကောင်းပါတယ်ကွယ်နေကောင်းပါတယ်ဟောဟိုသူ့နာမည်ကအောင်ဘူးရဲ့သူ့လေးကတော့ခင်မုံဦးတဲ့သူတို့မောင်မန်းတယောက်ကိုကိုကြီးမြားကအစစရာတာဝန်ယူပါတယ်တဲ့ခိုင်စရာရှိတဲ့ခိုင်ကျွေးစရာရှိတဲ့ကျွေးဆုံးမစရာရှိတဲ့ဆုံးမပေါ့ဗျာစိတ်ချပါဦးလာရဒီကလေးတွေကသမီးအတွက်တော့အဖော်ရမှာပါဝမ်းတာလိုက်တာဘာကြီးလာရဲ့ဩသူ့နာမည်လေးကခင်မုံနဲ့လားဟုတ်ပါတယ်တော့အဲ့ဒါကတော့ဘာလဲနာနာနာလေလာမေအမေဟာဒီညိုခရမ်းလေရွာထဲသွားပို့ဦးမယ်ရွာထဲလျှောက်သွားနေနဲ့နော်တာသူများခိုင်းတာတွေလည်းမလုပ်ပါနဲ့တားရယ်အမေရှာတာထို့သားမိနေအောင်စားလောက်ပါလေဝေတာအိမ်မာနေရတာပြင်လို့ရွာထဲကိုသွားတာပါပြီးတော့ငွေလေးပါလေရတော့လေအမေစီယောင်းကတက်တာတာပေါ့တားလေးကဒုက္ခိတပါကွယ်မတော်တဆတစ်ခုခုဖြစ်သွားမှာဆိုလို့အမေပြောနေရတာအမေစိတ်ချမ်းသာအောင်အိမ်မှာပဲနေပါတားရယ်စိတ်မပူပါနဲ့မမေရဲ့ตาမျက်စိမမြင်မိမဲ့တွားနိုင်နိုင်လုံနိုင်ကြိုင်နိုင်ပါသေးတယ်ပြီးတော့လေဟိုသူများတွေလိုပဲမမေကိုตาတက်လက်ပြန်ပြီးလှုပ်ကျွေးခြင်းသေးတယ်အဲ့ဒါလူပြောပါနဲ့ตาရဲ့ตาအဲ့ဒီလူပြောလေမမေရှင်းတာလေးပဲမမေစိတ်ချမ်းသာအောင်အိမ်မှာပဲနေပါသားရဲ့မမေတွားမယ်နော်စိတ်ချပါမမေမမေစိတ်ချမ်းသာအောင်ตาဒီနေ့ဘယ်ဟုတ်မှမတွားပါဘူးအိမ်မှာလည်းနေပါမယ်โอเคถ้าไม่มีตั๋วเหมือนเนาะตา
好嘅，妹妹。ก็ตาตาอุจจาระเนาะแต่ก็ที่นี่เนี่ยยังไม่พี่เอาเนาะเตี่ยวบ่าวสิล่ะตั้งแต่ที่นี่เนี่ยเตี่ยวบ่าวมาเลยเมียก็อยากกระมงเลยก็ปวดร้อนเด็กนี่ลิซ่าตาโตมาเลยเจ้ามือสุดตัวซาโตโจ้ไหมกระมงน่ะมันตีอาชีพตัวเมียนะอ่ะเมียเขาพี่น่าจะที่พี่เอาโจ้จ้าเลยอ่ะพี่น่าจะที่ที่นู้นสิเนี่ยเสียลูกจะตีล่ะเก๋เจ้าน่าจะนี่ไหมเจ้าตัวจ้าหรอเชียวมือบุ๊ตมิลี่อ๋อมือบุ๊บ่าล่ะบ่าเลยอี
แม่ตีเหตุการณ์นี้เข้าเยอะเด้อส่วนนี้ข้าเลยเข้าไรเลยท่านนี่เลยงานเทนอเทนาเว้ยอ้าวเอ๊ะนี่อะไรเนี่ยสีดำแม่เนี่ยนี่น้าแข่งสามัวอ้ายน้องแข่งสามัวเลยนี่อุปถัมภ์มันมีบุญเนี่ยเทนรู้ป่ะฮะงานเลยเดี๋ยวเราจะได้มาบ่าวค่ะฮึแล้วเปลี่ยวอะไรจริงงานป้ามาตั้งแต่ข้าเลี้ยงท่าลามเลี้ยงท่าลาสอนเลยนี่ตีนี่แล้วเว้ยเปลี่ยวงานก็มาป้าเป็นแปลงท่าเลยสอนเลยนี่ตีนี่เลย ใช่ดังเจ้าหนอนเพชรดูประวัติศาสตร์นี่ตีหนาไปมั้งล่ะเออดาหรอฮะเออเนี่ยงานนั้นมันยังไงกันเนี่ยเดี๋ยวฮะตัวเส้นหมามาเปลี่ยวให้จริงมาเลยไปหนอนตัวนี้เลยอ๋อป้ามาไม่เปลี่ยวตั้งงานจะเกี่ยวไม่หนอน ที่รู้เรื่องเลยเบื่อคนเลยยามเล่มองยังมองยังไปดูเด้ไปดูแล้วดูจีน่าบางกีซ่าเลยมาบ่นในบาร์ละแต่เขาเสียบาร์ละเทมิชิไม่รู้ในมีอะไรอยู่งั้นน่ะมันโซ่เฮ้ยอันเกินตุยบุญละเลยมาเนี่ยตุยบุญละนี่มาชีอ่ะก้าวพ้นแล้วที่มาโก้เสียจู่ๆตะที่ยามมาท่าเลยยังงูมิวสุดว่าโต้เนี่ยมันตุยบุญเลยเนาะเฮ้ยดีฮันนี่เนี่ยชอบมาบาร์ในมีอะไรเลย ดูบ้าว่าอะไรเจ้าหน้าแม่เอาบุดูบ้าตัวอะไรลูกดูบ้าว่ากูจะเจ้าหน้าเนี่ยนะยังไม่นายว่าเอาบุตรตัวยาวตีเลยตีหรอเฮ้ยเต้นเต้นไม่เจ้าก็ไม่ตีอ่ะเต็งไม้ชิบเต็งไม้ขึ้นมองเราเห็นไม่ตีบ้าพ่อมาแล้วพ่อมาบ้าเฮ้ยยี่อะไรกว่าไปยี่อะไรไปยี่อะไรเลย
ขมย่าจีรโกยอยู่กายะเนี่ยโหเบ้อู้จีกั้นจีตาโดยแล้วลงมาอัศวุเปียลงมาไม่ไหลกูกวางผู้เอ๋ขมย่าตุ้ยเลยไล่มากูว่าก่อดิลูกตะกาพ่นไปกันซะมาอ๋อกูซอให้มาล่ะกวางผู้เอ๋ตะกาพ่นไปไล่ป่าว ท่านเนี่ยลิ้มมีเลยบ่เปียวตู่ได้อุตส่าห์กูท่านเนี่ยไม่ตีหรอกไม่ตีหรอกกูเด็ดๆได้ไปบาดเลยอะไรไปบาดลิ้มเนี่ยอะไรจะเปียวตู่มาเลยท่านชินโลดลงมาจม้าโลดลงเนาะอะไรเอ็งชุบตัวเอ็งชุบตัวกวนยาพุ่นน่ะลุกตัวลุกตัวจั่วๆๆคิกๆๆเข้มมุ่งเล็กๆดาถีบีตู่ถอดลงมาสุโลกูทุกอ่ะไว้กูนี่ล่ะฮะไม่รู้กูทุกไว้ลุกกูอ่ะตัวเอ็งชุบตัวอย่ามาเลยอ๋อมันมีเล็บเดียวเอางูมาหว่าเว้ยเหนียวที่ท้องมึง
ขี้มูเย่ไปลุกเล่นน่ะเลยลุกขึ้นเลยอะก่อนลงไล่เปียวน่ะโอ้บ่เปียวลุกเลยท่าม้วยเหมือนเนาะฮะฮะเอ๊ะจะจะมาลุกนี่ล่ะลูกฮะอ้าวท่าม้วยนี่น่ะมาท่าได้งงๆบิงๆบิงๆเอ้ยเอ้าแม่บ่มาสิบ่ลุกเลยดินน่ะต้องจุ๊บแกก็จะมาพาลุกนี่ล่ะลาไว้ลุกนี่แหละป่าไว้ลุกได้งงๆบิงท่องนี่ฮะเห็นป่ะ เงี้ยพี่เงี้ยพี่ครับอ้าวแม่เราไม่ใช่ไม่ใช่ตัวเลยดิ่งน่ะต้องจุ๊บแกก็จะมาพาลาลูกดีนะแล้วไว้ลูกนี่ป่าไว้ลูกได้งงเงี้ยพี่ท่องนี่ฮะเห็นป่ะเฮ้ยเปียจอดาดิอ่ะมีน้องมีอย่างกูป้าป้าก็ไปฮะป้าตู่เลยนี่ฮะเราเนี่ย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 ฮะเรา
ลูกฉีดาတော့မဆမ်းပါဘူးဟိုလရဟိုလရကငုံချီရဥစ္စာတော့ကျွန်တော်တခါမှမတွေ့ဘူးညဘာမှတွေ့ရတယ်ဟိုအထူးဆန်းနေလဲကြုတ်ပြီးမှမလေးထည့်ပြီးမယ်လေဘာလဲလာပြောနေတာလဲဘာလဲလာပြောနေတာလဲတင်ရှင်းမှာဟိုဇော်ဟိုင်းဆိုတဲ့ကောင်ကိုပြောနေတာနော်ဒီအိမ်ကဘယ်မှာလတ်ခမည်းကိုပြောနေတာခမည်းကိုပြောနေတာဘာနဲ့ပြားအားရတော့ဒီလိုရှိပါလဲဘလုံးကမရှိတယ်ဘလုံးကမရှိတယ်ဟမ်ကျွန်တော်ဒီနေ
他说我搞母体的，搞，俺母亲他说母亲体的，啊对了，究竟他说究竟你的，好，好，究竟你的，哈哈，嘿，你这叫做你的，你背没得啦？哎，俺的你的叫的，咱俩有骗没？咱俩有骗没得啦？嘿，背没？哈哈哈哈哈，看你俺老背了没咯？嗯，我乖乖没。 叫人哈，那个叫人哈，那个哎，那个什么，富贵，那富贵，干么？你们爱得有啦？爱得吧，哈，你得偏哪条路得搞哪哈？富贵哦，富贵啦，这是我白拿的，是不是出多啦的？啊，提高了个啊。 哥哥么？嗯，今年他大连伢的多热闹。好的哈，今年伢那大连伢的。他大连伢这边没，俺这可是爸妈们出家吧？哈。你伢的哈，谁没搞下也没表现嘛呢？你哪能俺心里伢的？你伢大连伢有个伢的，你看他这样能俺表现了伢吧？哈。伢姑娘俺那么俺心里那高那不哈？ 妈妈嘞，阿公奶奶你那嘛，你来洗脸呗。好嘞，你那嘛，你来洗洗去了。哦，好，好，干嘛？俺说的是啥讲来？干嘛的哈？他说你俺那他都不特别说表面了。哪能哪趟见你的哈？ 他们也来那那边。
Nên hội dính lý hạ xây bụi này lên lên. Mà không dám nói nó. Cảm ơn ngay bụi bên này. Dạ bà này cảm ơn à. Đi lên này à. Ngã đoán này ra lên này bà. Ngã đuổi nê đi nhà lên xưa à. Bà mà thú chá lâu bà hù hà. Ngã bà mẹ nó cảm ơn. Mà. Mà. Chị bà mẹ là hề. Ngã nê hội xây bụi này hạ. Ngã lấy bụi bên này nó. Dạ bà này cảm ơn hề. Ngã lì. Nih apian tu yang aku hong sebut dia deh ah, ni am ni kali. Ngau, pukul nanti ni ah, sah ni mawa ha. Nanti deh, si kau sah dengan nanti ni deh. Bayar mama sah ni. La, dia men. Pukul, ni bayar tuan ni jadi. Bayar tuan mana gua? Mana le melom yo, si om yo ni cingai kan ni. Kau lo cingai kan jual mana bapa? Kamu? Oh, bahu gua, gua ni le ini mula. Pukul, mahu ti jalan le kau tuan no. Nih, kau mana? Hei, lah, kamu, ini yang mana, no? Ii. Mula ni, ni kamu ni lanjut macam tu. เจ้าเจ้าหนูไม่รู้คิมบิลาร์ที่เขาเล่าเบียวเจนรู้คิมโมโน่ตัวตุ้งสุดเราพูดมือไม่เบียวได้เด้อมามาเรียกสิกาวสีเด้อสีดนาเก้าเนี่ยตัวเก้าเนี่ยโอ้ท่านเนี่ยโอ้โหเลยโอ้คิมโมเบียวเจ้าเสียงพูดมือเล่นเบียวบ้าพาเบียวเจนรู้เลยลิมาเซ็งสูบเบียวกูจะเห็นจากมามาเรียกตันยูเว้เนาะตู้และท่านมาแล้วเนี่ยกูจะเห็นอ่ะลิมิเซตัวลูกบ้า ก็จะเลยนี่มาตุเสตัดเดียวไม่ใช่ผู้ตัวสุดเดียวไหนนี่ตัวเราคือสุดเดียวไหนนะนี่เลยสิบปีมาแล้วเลยพอจะไหนมาเลยฮะพอจะรออีกช่องบ้างไม่ได้ลาบีกูตัวยังกูจำนาโรบยังเนาะมามาลีเวกับขี้มันนัวนาลีเดียวมีดาวะ ลูกกี้สาดคุณเนี่ยขี้ทั่วตัวเลยรบเยอะเลยเวลาเราไปกางมาเลยเฮ้ยงานเยอะเลยมีเงินเช่นเอาบ่ได้เถอะขี้มันนุ่มมันมันเนี่ยกูมาลีบีบีอายุเอาเปลี่ยนเลยกูเป็นปีเลยเอ้ามามาลีไล่เลยว่าไรเฮ้ยขี้มันนุ่มอยู่เต้ยเบียวเสียกาวนะนั่นเลยเต้ยเบียวเจียวเมย์เต้ยอยากคุ้มอยู่เรื่อยๆเนาะไล่เลยเช่นเนี่ยไล่มองยังไงรอเราขี้มันนุ่มอยากพูดเลย แต่แม่ครูเราไม่หนีมาลีที่เกี่ยวอะไรคิมโมโนยังเงยดิลุ่นได้ดูเลยมาลีวันนี้ผู้ไล่ฟูแต่เกี่ยวอะไรคิมโมเนี่ยอะไรจะมาเซ็นเซอร์ที่เสียเลยฉันว่าอะไรเซ็นเซอร์กูเลยมารู้เพียไปหน้าปอครูเราอยากไปไล่บาบีเลยมารู้เงยเงยร้อนส่วนเลยอะไรเซ็นเซอร์กีซานเนี่ยเป็นเพียอะไรอยู่เอาเมียนตัวอะไรมาลีคิมโมโนยังมาลีชูกินเนี่ยเช้าหน้าละมาลีแต่ไล่ไม่ส่วนเลยปีกายไม่ให้ส่วนเลยอะไรมาลีได้เกี่ยวเนาะ来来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 
快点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 
来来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 
จะนอกขอล่ะเข้าไปจะมาหน่อยไหมอะไรมาวะอะไรมาดีอยู่เอาลาเลนี่ได้เอ็ดเดียวป่ะปัจจุบันน่ะปาล้นล้นดีชูกินเลยเร็วซวยเนี่ยเลยไอ้อะไรมาซวยได้ชูกินปองเนี่ยมาดีอะปองปานี่ลูกลาพี่ก็ขึ้นดาวน่ะป่ะอ๋อโหเอ็ดเดียวโหยาบาเลยจ้ะยาบาเลยนามเมียมาอะไรมาได้ล่ะตลอดทุกอย่างนามเมียเนาะอะไรมาลูกเอ๋ขอวะยาบาเลย อ๋อท่านเนี่ยโหอะไรมาซวยได้ปองนี่ก็ไล่จีบาละเองช่อเราไม่ได้เลยเนาะโหบ่แน่บาเลยจ้ะโหเจนเราอ่ะเบยอยากโหมามีไหนจะไม่สิโลวะอ๋ออานาไล่ตาเซอะไรมาไม่ตีโลเปียวไม่ได้วะเนาะคุณหลบป่ะจ้ามมาเลยอย่าบาเลยจ้ะไม่ตีโลเปียวล่ะเว้ยอ๋อโหเจนเราน่ะเมียมองๆมา กูมามองคุณหนูมีน่ะจะไปไหนโอ้มวยอะมาเราไม่เข้าเบาอย่าจะน้องเงี้ยก้าได้แค่ดีเนี่ยสีกวยตัวเราอ๋อคุณมามองสีไปยังกูจีบไรเดี๋ยวมาเราแค่ตาเดียวเชื่อใจเราจะจีบมวยอะมาได้ไม่สีกองว่ากองเนี่ยกูไหนเราเชี่ยนี่ยังไม่เป็นเกี่ยวกับมาเลยนะถ้าสู้เชื่อใจมีเหตุการณ์เช่น เชียงคู่ลูกพี่ตัวเราไม่ติวบ่เอริกาเชียดีว่าสันเซกูไปเงียบบุเรเร่เนาะตัวเล็กตัวเล็กที่สันเซกูย้อนตัวเราไปเลยอะติเมร์เราไม่เชื่อมาเชื่อมาเพียร์เลยเชียงอ๋อเชียงก้าไต้หมูพี่ตัวเงียบเงียบเชียวมาบ่ดีว่ามาไปไต้มีอะไรโอเคถ้าเราสวยเลยมารู้เนี่ยมีปัจจัยหนึ่งล้านติวพี่เบสันเซกูนายเนี่ยก้าไต้หมูตะคุบพี่บุเร เอ้าเราไม่มีเลยอ๋อไอ้รองก้าวผมอันนี้มาทางป่าดีเลยซึ่งไม่กล้าไล่กันใช่ซึ่งไม่กล้าพิมพ์มันในบ้านเนี่ยจ้ะเจ้าน้องบอกว่าไปกู้ดูกันในรูปพี่อะไรรูปแบบมาตัวพ่อท้าวใช่ตัวเราตัวพ่อเราพี่ว่าเราไปเนาะพาไปพี่เชื่อว่ากู้รูปตีกันยาเราเว้ยเลยมารู้ด้วย แกงก้าวเนื้อหรือซาบะเลยเลยมาลูกเชื่อสิกูต้องคนเดียวสิเนาะเพ่อมาเข้มอ่ะแม่เนี่ยมามาลีเนี่ยเราดีจังที่นี่ไปแล้วล่ะมามองดูว่าเรากว่ากูต้องการทุบะเอาเฮ้ยเอาเฮ้ยเนาะเชื่อมวยยาบาลาดีดีเนี่ยนะ อย่าลืมกันเลยลูกมาแก้มยังมาแก้ลูกเราดีกว่าอ๋อเนี่ยเรื่องสุดนี่ว่าพ่อชี้เลยจ้าเลยว่าอังกฤษเราเน้นที่เดียดได้ไหมเฮ้ยพ่อจังจังเนี่ยซาซาเอะซีชาวาตัวเอะลิมารุเปียตะโกงมาเลยกูมาเอ็มยี่สิบเลยลิปัวซีกังวากังตะมากังหนึ่งเนี่ยกูตาปีมาบ้าเฮ้ยเดี๋ยวยี่เลี่ยกูจะนอนตัดที่ยี่เลี่ยยาวตะโกงนะฮะกูมาเอ็มยี่สิบเยอะเดียวไม่ใช่ ยี่เลด้าเลยยี่ลุงก็ยังไม่กันก็ไม่ตัดที่ทำไมเราพี่จะไม่ตัดไหนเฮ้ยอาบุบารีเบียวนี่ได้เลยกูจะกล้ากูพาเบียวลูกเพียงมาไม่ติดยูบอบอเนี่ยเบียวว่าอาลุงอะไรอังบุสุนเบียวจริงเลยจ้าเฮ้ยล่ะเนาะต่อมาอายุสักก็ตบินเดียสักก็มันเนี่ยลูกมาเบียวเนี่ยเฮ้ยอาบุบนี่เป็นจะไปขนาดอาหน้าเลยได้ตัวมาเลยกูอังบุอะไรดีดูว่าเว้ย
ตัวเดียวนี่จ้าสุรลีมาเราตัวสิงสุรบ่าวอ๋อจ้อลีมาเราไม่เปลี่ยนใจไม่เปลี่ยนใจไหมเอ้ากูมาว่าจะขายข้อตามไหมเนาะเน่ตาไล่ตัวมาไล่ตาไม่สิเปลี่ยนเหมือนแม่กิซามุเว้นตาลงเนาะไม่ไม่บ้าเปียวมาเนาะไม่ตีรอบ่าวตาเฮ้ยเฮ้ยมามีบ้ามาอามังเนี่ยไล่จ้าไล่แกตัวอีเล่บ้ามาบ่ปูเนี่ยปูนี่ปูเลยฮะดิมาม่านี่แหละปูเอ้าล่ะอาม่ามาเนี่ยสิเตะกูไม่ยอมให้ก้อมเลยซุนากูตะดิจาจาที่ตีล่ะมาคิดว่าวันตาไล่ตากะมองเนี่ยวันตาเลยสุดเลยเนี่ยตังกูใจเนี่ยบ่าล่ะเอาป่าวะงานนี้ก็วันตาลงๆบ่าผิดเนี่ยล่ะลาซ้ําหมองไถน้ํามาโหจิ๋ยอมรู้บ่าเอ้ยเฮ้ตะมี้เอ้ตะมี้จิ๋กกะเลียตีตะลีดิชีดิดาเว้ยบ่ผิดโลอล้อต้องเสย้องญาล่ะสิโหอม่องเลยยุบตั๋วพี่รอเม็ดสีเสกูบ่รู้แห่บ่าเอ้ยหึอม่องยุบตั๋วพี่เม็ดสีเสกูดาเนี่ยตะมี้ดิจิ๋กกะเลียย้องน่ะบ่รู้ปัดแต่หลุเลยโหยุบตั๋วพี่เสกูมาสู่รอตู้แต่ปะซู้ดิบ่าเลยหลวยเลยบ่าเอ้ยถ้าจังตะมี้อ่ะแจ้ย้องพี่รอปะซู้ตะเถแหวไปมะลูกโอ้ถ้าจังโหดาวิเวตะมี้แจกเกลีดิอะกูพั้นโลไปหาอูมะเลยก่โหญ่แบไอ้แดนแต่มาพั้นโลยามาบ่โหไอ้เดียวดูลุกเว้ยตะมี้แจกเกลีดิโหแม่ยะมะแน่จะโดมาลาอยู่แหละโลโลเสตะมี้อยู่ปะซู้ตะเถบ่อิญไปแกบ่กว่าอะฮ่าๆจะไม่อยากบุเนาะบาสังกะลองว่าไม่ไปไหนมุมะแน่แจกละพั้นนะเนาะปะสังกะตะคาตะทุ่ชินไปตั๋วแม่อ้อมมะเลจี้เจ๋ไล่ตาตะหยอนแอหนีไปปะซู้ตะเถบ่ล่ะไม่ยอมล่ะแกถ้าพี่แจกล่ะงาเนี่ยดูแจกไว้พันไปอะไรไม่ผิดกูแจกงากุมินเนาะตะคาระทับเยอะแม่งงาก็เนี่ยสลงยาทําแม่แกลาอยู่เนาะมะเนี่ยกูบะตันตะคาระชิมไปแกแม่กะลาเนาะอารมณ์แจ๊ดๆตะตาไปใจเด้ตําแม่ตําแม่อมลีตอแจกล่ะเลยจี้เจ๋ไล่ตาปะซู้ตะแทบูราไม่ยอมหึเอาดิกูกอมุบยาได้หึแค่แค่อย่าได้จะด้านนั่นเลยอ่ะดิไม่ยีของจ่าล่ะอะล่ะจู่ๆดิยัวเปลี่ยนတော့มั้ยสู้กาลาดาเนี่ยสู้บ่าวหรือแท้แต่ฮีเนี่ยกาลาดาแจกขอดาบ่โหดน่ะบ่ายีเนี่ยเอ้ยอ๋อว่าดูอ่ะตัวยัวแจกสู้ดาမျိုးอ่ะแล่ๆซะๆนุ่มๆเงยๆเลยสู้จู่ดาบ่กว่าเมื่อမျိုးมาดกาแต่ปั้นนกูสู้ไปมั้ยลูกตัดท่าได้อิงโกยียะตัวเลียดูเนี่ยไม่ชูกูบ่โหชี้เนี่ยแจกอิงโกตัดดาတော့มาใส่ညစ်ပြီးတော့ไม่ชูกูอย่าเออล่ะมาเลยอ่ะกูเจ็ดเมียฮะตะหญิ่นตาไม่กลัวอืมไผ่เนี่ยโหเจอจ้าอูละกูคิดเลยอ่ะเออยัวเจ็ดเนี่ยพนันซี้เยอะอะไอ้เจ็ดนี่ไผ่เนี่ยซ้าอูละอ่าดิกองลูกจี้โกปอกดิปอกเนี่ยล่ะเม้นนี่เนี่ยมีบ่บ่อูไผ่เนี่ยไผ่เนี่ยโชว์เนี่ยมีจนเราโหမျိုးยောက်ปองเน่တော့ดิบูดุดาเปียวเม้ดาวะเอามุเมียซ้าอูดิอ๋อดูย้อมมาล่ะเหรอซ้าหลุดกองเลยบอกดาเด้อกว่าเออกูเอาบัวซ้าได้หมดล่ะเอ้ยบ่หาไปแล้วไปแล้วดิกองมาลีอ่ะกองมาลีတော့ลีเออเจ้าหมูบ่นะอ๋อเจ้านี่แก้ลีเว้ยเฮ้ยมาลีตูต้องแบบชี้ไม่ชี้ก็ไม่ชี้ชอบย้อนน่ะนี่อ่ะไล่กันก็ไม่ปิดวินเมินนี่แหละอี้แท้มาแกให้อ่ะตั้วๆซะจ้ะตั้วๆซะจ้ะป่ะจ้ะเนาะหมูดิไปไอ้แจกอ่ะโหคาลาดาแจกลูกไม่อยากรู้ชื่อเลยซีเย็นแจกทําดิหาตั้วบ่าเนาะจ้าจ้าเนี่ยงาอุบกโจเลยแหมตั้วတော့เนี่ยโหชาชิดะลูกจี้โหแจกจองตั้วไม่อยากเลยงาไม่ดีอ๋ออูเมินเนี่ยมาตั้วๆคาลาเนี่ยมีแล้วต้มไม่ต้องมั้ยซีเย็นแจกทําซีเย็นแจกทําวะคัดเจกองนี่วะสักนะนี่ก็ตะเทียนนี่อ่ะนี่ยันน่ะเว้ยเนาะอป้าเลวาวินมีแยกไม่ได้เลยตายองนี่เพคะมึงหาตะบงนี่ก้าวมากลางดาแม่ห่าทุมะมะเลวละลายยิ่นนี่เยซอเฮ้งสุดเลยกองกองชื่อเลยห่าไอ้นี่กองนี่งาลูกอ่ะลงมาตะบอไม่ดูเน้นๆเลยมากูตะบอไม่ดูคิมองาเนี่ยส่วนย่อตะบอดูเลยมุล่ะฮะตู้เสียล่ะฮะนี่ก็โหอ่ะใจไปเลยมาสอดนี่มิ้นหยกจีโหงาเนี่ยหลูเว้ยห่างามาเลยโหทิ้งเนี่ยโหราเนี่ยบ่าอืมกูคุ้นเนาะไอ้ตะเทียนนี่สิมาดีกว่าสิ
是的哈，哎呀，来年你都出大了哈，提高工资了，你现在不能去吧？给了妈妈那面试电工那么说，哎，这提的明年别来了。嘿，明年，可不先把他招标来嘞。可不，我老没有意愿，某年某年又打起那娃嘞，不然哪个忙？好哪个忙？可不。哭了悠悠，闹到的牛都噜。啊，哥亏了。哥亏了，这对象的娃咪，什么你什么的哈？不用我留你表来什么？你来。不管了呀，我这人你嘛没变，你等爱情你别有啥。都我有在的路，他看妈妈没表不啦？妈妈在的路表哟，你要变在哪么路啦？啊，把你表你怎么认得？都那话你呀，哭眼眼里呀，看那家还等爱情你别哈。干嘛呢？不没人叫他，多加俺老爸那真牛没了。叫他叫他，妈妈话没事没人拿来的，叫那阿龙爸妈出院去做，爸妈去当保姆。干嘛呢？干嘛呢？妈妈嘛，爸出院去洗的，没洗不着了。干嘛？俺都在包地了，包哈。我里头都捏个硬硬的的，来我给你。打你！你们的也没事了，我咱大爷拿了我票就把这，都我刚伢奶奶对的，你是那鬼嘞，你也把这鬼。白爷叔呢，别把这没，大爷是的别没伢路些，妹妹我打得来老追我嘛吧，妹妹来过路，别慢慢老追俺们路绕不？妹妹这个也没吃饱大爷，妹妹表姐呢？好容易都落干的大米了，过午些孤大个背的了，把谁的妈妈又差的着？阿家大里的没差呢，过孤独干就背的了，没得包差。阿姑嘞，代代三三都落那边送些孤大个伢了，过节就心里了，得包差吧，过嘞。好个吧，妹妹，我打都伢节奏么没得包。刘磊在他公妹妹对吧嘞？大妹妹。弟弟来了，表叔舅母没嘛收了，妈呀的啊！都得我也接手收了，妹妹搞母乌大爷。大妹妹在搞，阿妹家养的，来娘的妈妹妹。家里嘛，妹妹妈妈的牛杂，妈妈说来弟弟，哎呀呀，我弟看啥？家了。OK 吧，妹。阿妈耶。哈，干嘛了？哎，俺的妈姐来了啦。妈耶，俺娘多会养妹呢，她没爸没爸么啦路。妈，哟，他年段俺也来上不熟，啊，这是啥子呀？抽签面啊，弄么抽开啊？可木耶，你呀，摸着过来吧啦，皮皮表吧，得米耶。好得是嘞，啊，妈我来不熟，我事情弄了皮皮那边呀啦。可木耶，你弄俺都是啊，差不多一万步呗，来上一万，中不一万的啊。啊，妈耶，你呀，扭断没多少，不熟一万，留俩包哈。哪里？你用不熟的么搞？哎，你会晒吧？阿龙会背景啊，对啦。哦，来你来，来，别别那个的，这俺们是一边人，哪路些？俺们也没追逐的有啥难的咯？你也是在那边打的不嘞？俺边都叫你妈妈。哎，阿母哎，给我弄点嘞。妈，我在，我在，妈在，妈在。爸爸的吧？刚刚刚刚，这里有，这里有，这家里。哎，谁家猫？给我拎白米来猫。干嘛？我们也是有孤单的呀，可没事哟，小偏不别忘了的，立马给你别来，立马的，哎，哇，哎，你带那双阿米的家嘛，穿那外套啊，那毛衣有的，有在来穿喏。OK， 爸爸。哎，给多加多加多加，哎，多冷大路，别冷大家吧，哎。哎，我这老板，这老板，可没弄瓜的喏，哎，可没弄啥。Come on, man.
ไปหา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 ไป
ตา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 ต
อู้นี่แหละแหละงาดูญัสิกวยละอ๋อผิดตาบ่มาตีโยอำมาบ่กวยอำมาเนาะอู้รบกะตาวันจีแก่บาเลยอู้เยอะดิเฉิงนึงว่าจนเราย่อจิตูเซโบวากงวยต้องหนองปีแก่เลยลูกจนตีแก่ยาบาเลยดาใบแม้จนกุตุกันมากองเนาะซีกองวากองเนี่ยกุตากวยไม่จုံแก่ยาเวอะกุโลขันซานี่ยาละบาอู้เย เอ้ยกวยบาเว้พี่ๆบ่ตะมีเลอนีเนะกะงาดูยีโกเสกู้ตาโกขอลาเดซูใบแม้อู้รุอนีเนะกะโหตรงอ่ะตาวินไม่จีแก่ดาแลปาเดอะคูรอตาวินแลจีจินเลยงาดูยีบามาอามะเนเนอู้รุไอ้มาเว้โกไอ้โกยาโลตะบอทาพี่รออีซีซีเสกู้กันบ่กวยเจซูเตียจีมาละบาเลอู้เยอู้เลโยเจซู ကျွန်တော်တမမေးတော့ပါဘူးကိုမောင်လေအလိမ်မာတော့ဂျေစုတင်ခံချင်လို့ကိုမောင်စိတ်ကူတာပေးရမှာဟုတ်ပါတယ်မောင်ရဲ့သမီးဟောဒီတူမောင်နဲ့ဖေဖေတို့ကရှေးကရေစက်များလားမပြောတတ်ဘူးမြင်မြင်ရဲ့ကိုတွေးရင်သားရင်လို့ကိုခင်မိတယ်ငါတူကြီးအနေနဲ့လဲဘာမှအားမငယ်နဲ့ဒီရောင်မှာအကောင်းဆုံးဆိုတဲ့ဆရာဝန်နေနဲ့ငါတူရဲ့မျက်စိကိုကုတာပေးဖို့လို့ဥတာဝင်ယူပါတယ်ကွာဥတာဝင်ယူပါတယ် ပြန်လာပြီဟုတ်တယ်သမီးသမီးอยู่ဒီနေရာမှာအကြာကြီးမနေပါနဲ့လို့ဟောပြောတော့မှာပဲကိုယ်သမီးကစစလေးရမှာထွက်လာတာအဖရဲ့ဒီမှာကွယ်ဘာဖြစ်ပေါ့ကဲသမီးပြောကြအောင်နော်ဟုတ်ကဲ့ပါအော်ပါအခုချိန်အမောင်တယောက်မျက်စိကူပြီးလာတော့ဗောနော်သူ့မျက်စိပြန်အောင်မြင်ပါမလားမသိဘူးဗါရဲ့အင်းပြန်မြင်မှာပါသမီးရဲ့ပါလေဟိုသမီးကအမောင်ကိုတရားနေလို့ โอเคได้อมองเตียวญัสิเมียนกูบีเมียนๆเปลี่ยนๆมาสิยัวโอเมียนเปลี่ยนลาบาสิโหลตะมี้อ่ะพยามาณีสินสุตองนี่ฮะอบ่าเอออืมมาตะมี้นี่สุตองเปลี่ยนพอบ่กวยแกตะมี้นี่เลิกวันเนาะไม่เปลี่ยนหยอดเนาะโอเคป่ะบาบีๆตะมี้ ตะมีมาหลอกยောက်ล่ะดิกมองนี่มาล่ะดีดาบาดิอ้าหน่อยเด้อจ้ะจ้ะ
ကျွန်တော်အမိနဲ့လာပြီးကြည့်နေရတယ်ဆိုတော့အိုးဒီဟဲ့ဆိုပေမဲ့ညနေပိုင်းလေးလာကြည့်ရတဲ့ဥစ္စာကိစ္စမရှိပါဘူးတော်ကြာခေါ်တော့ခေါ်လာပြီးသေယုံပေါ်မှာပစ်ထားတယ်ဆိုတာမျိုးဖြစ်နေပါတယ်စေတနာတွေစေတနာတွေအလိမ္မာရဲ့စေတနာတွေကိုအတိအမြဲတည်းဆံမမောင်းလေကျွန်တော်အလိမ္မာရဲ့စေတနာတွေကိုနားလဲလဲပါတယ်အတိအမြဲလည်းပြုပါတယ်လေမအားနာတော့ပါဗျာကျွန်တော်ရဲ့ကျေးဇူးရှင်ကိုချီးရှိပြီးအာယုံပြုကြည့်တော့မေတ္တာပို့နေမိပါတယ်။ခုချိန်မှာတော့ကျွန်တော်ဒါပဲတက်နိုင်တယ်လေ။ကောင်းပါလေ။တူဦးကစေတနာ၊တူဦးကမေတ္တာတွေနဲ့ဈေးကွက်ပြီးပွားရေးစနစ်မှာစေတနာမေတ္တာတွေနဲ့အလေးထက်လုပ်လိုက်ပေါ့နော်။ခင်မောကလည်းဖိုက်ရောက်တော့။ဟုတ်တာကခင်မောကဟာမင်းကလည်းငားလေ။ငားရဲ့ကျေးဇူးရှင်တွေမှာထားတဲ့မေတ္တာစေတနာကသူလူစင်တက်နိုင်စင်တယ်မှာ။ဖယားစုရပါသေးရဲ့။ဟိုငားလေ။ရစီရစီအရင်ရရဖြစ်ရမှာလေ။ဩကုမောင်လည်းအဲ့လိုမျိုးကြိမ်ပါနဲ့။အလိမ္မာယုံပါတယ်။ကျွန်တော်ကြိမ်ရဲပါတယ်အလိမ္မာရဲ့။ကျွန်တော်ရှင်ထဲမှာရှိရတယ်ကျွန်တော်တကယ်ပြောတာပါအလိမ္မာ။ဒါပဲဖြစ်။အလိမ္မာယုံပါတဲ့ရှင်။Thank you.